아버지, 할머님, 할아버지, 저 이혼해요. 이제 저 이 집 며느리 아닙니다. 한기철 마누라 아닙니다. 앞으로 제사밥 드시려면은 저한테 오시는 게 아니라 한기철하고 새 며느리한테 가셔야 돼요. 길 잃어버리지 말고 잘 찾아가세요. 아셨죠? 어머니, 저 욕하지 마세요. 저 할 만큼 한 거 아시잖아요. 이제 더 이상 버틸 수 없는 거 어머니도 같은 여자라서 아시잖아요. 그래도 죄송해요. 저 용서해 주세요. 죽을 때까지 한시지만 귀신 되겠다는 약속 지키지 못한 거 정말 죄송해요. 아버님 죄송해요. 저 오늘 공모도 해서 1등 됐는데 어머니 할아버님한테 칭찬을 받고 싶은데